އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް ޢަމަލު ކުރުމުން ރާގު އުފެދޭނެ ހެއްޔޭ؟ މީ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ އެކުވެރިން ކުރާ ސުވާލެއް. ވަރަށް ޢާއްމުކޮށް އަޅުގަނޑުމެން ތެރެއިން އަޑުއިވޭ، ތަޖްވީދުގެ ޤަވާޢިދުތަކާ އެއްގޮތަށް ކިޔަވަން ދަސްކުރުމުން އޭގެ ޒާތުގަ ރާގު އުފެދިގެން އަންނާނެ. އެހެން ނަމަވެސް އެއީ ރަނގަޅު ވާހަކައެއް ނޫން. ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ރާގު އުފެދުން ބެހެނީ ދެބަޔަކަށް. އެކެއް، ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް ޢަމަލު ކުރުމުގެ ސަބަބުން އުފެދޭ ރާގު. މީ ދެމޭ ޙާލަތްތަކާ، އިތުރަށް ދެމޭ ޙާލަތްތައް، އަދި އިތުރަށް ޣުންނަ ކުރެވޭ ޙާލަތްތަކަށް ރައްކާތެރިވުމުގެ ސަބަބުން ޠަބީޢީ ގޮތުން އުފެދޭ ރާގަކާ ވައްތަރު ގޮތެއް. އެހެން ނަމަވެސް މީ ކިޔެވުމުގަ އަންނަ ޚާއްޞަ ރާގެއް ނޫން. އެއީ ޚާއްޞަ ރާގެއް ނަމަ، އެކި މީހުންގެ ކިޔެވުމުގަ ރާގު ތަފާތެއް ނުވާނެ. މި ފޮޓޯއިން މި ފެންނަ ޤާރީވެރިންގެ ކިޔެވުންތަކަށް ބަލާލާއިރު، ކޮންމެ ޤާރީވެރިއެއްގެ ކިޔެވުމުގަވެސް ޚާއްޞަ ރާގު މުޅިން ތަފާތު. އެހެން ނަމަވެސް ތަޖްވީދު ޤަވާޢިދުތަކަށް ޢަމަލު ކުރުން ދާދި އެއްގޮތް. މިކަމުން އަންގައިދެނީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް ޢަމަލު ކުރުމުގެ ސަބަބުން އުފެދޭ ރާގަކާ ވައްތަރު ގޮތަކީ އެއީ އަސްލު ޚާއްޞަ ރާގު ނޫންކަން. ދޭ، އަޑުގެ އިޙްސާސްތަކުގެ ސަބަބުން އުފެދޭ ރާގު. މީ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ޝައުގުވެރިކަމާއި ކިޔަމަންތެރިކަން އަދި މަޑުމޮޅިކަން ފަދަ ކީރިތި ޤުރުއާނާ މުނާސަބު ސިފަތައް ކިޔަވާ މީހާގެ ކިޔެވުމުގަ އެކުލެވުމުގެ ސަބަބުން އުފެދޭ ޚާއްޞަ ރާގު. އެހެންވީމަ، ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ރާގު ދަސްކުރަން ބޭނުންވާ ކަމުގަ ވާ ނަމަ، އެންމެ ރަނގަޅު ގޮތަކީ، އެންމެ ފުރަތަމަ ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް ޢަމަލު ކުރަން ދަސްކުރުން. އެއަށްފަހު، އަޑުގެ އިޙްސާސްތަކުގެ ސަބަބުން އުފެދޭ ރާގު އުފައްދަން ދަސްކުރުން. މިކަންކަން ޙާޞިލް ކުރެވޭނީ އަޑާއި ރާގުގެ ޢިލްމީ ބަޔާ ޢަމަލީ ބަޔާ ވަކިން އުނގެނި ދަސްކޮށްގެން.